วันเสาร์ตี้ 6 เมษายน พุทธศักราช 2567 พิธีบวงสรวงใหญ่มหามงคลในวันอาทิตย์ตี้ 7 เมษายน พุทธศักราช 2567 พิธีพุทธาภิเษกถวายเสนาสนะ และวันมหาสิทธิโชค ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญทอดผ้าป่าสามัคคีของวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ 6 และ 7 เมษายน พุทธศักราช 2567 โดยพร้อมเพรียงกัน กระทำความดี เรื่องนี้ไม่ต้องอายใคร จะได้ปาปี้น้องตังหลาย ไหว้พระเจ้าพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เตรียมตั๋วเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอ เมียกา ป้อผัวแม่ผัว ป้อเมียแม่เมีย กับลูกกับเต้า ก็บ่ต้องถามตุ๊ลุงมาเน่อ ถามเรื่องกิ๋นเรื่องตาน เรื่องก๋านปฏิบัติธรรมมาอย่างหมู่นี้ ขอขอบคุณกับต้านตังหลายตวยเน่อ ตี้หื้อโอกาสกับตุ๊ลุง วันนี้จะได้นำเอากำปะเก่าโบราณเปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายได้ฟัง กำโบราณเปิ้นว่าอย่างอี้ กำเดียวก่อนเน่อ ก่ำลังกึ๊ดใจ๋อยู่เน่อ อย่าไปจิหมาป๊นฝาย อย่าไปจิหมาต๋ายป๊นน้ำ อย่าไปจิหมาเน่าป๊นฝาย อย่าไปจิหมาต๋ายป๊นน้ำ โบราณเปิ้นว่าอย่างอี้ ข้อนี้หมายความว่า อันใดตี้มันบ่ดี อย่าไปเอาไปฮู้หื้อเปิ้น หมาต๋ายอยู่ตี้ฝาย จิเอาป๊นฝายไปเหีย เอาไหลล่องไปหื้อเปิ้น กำนี้คือหมายความว่าของบ่ดีบ่ดัก ตั๋วยังบ่ต้องก๋าน แล้วใผตี้ไหนจะต้องก๋าน เป๋นคนหันแก่ตั๋ว โยนความผิดหื้อแก่คนอื่น ตี้เปิ้นว่า โต้ษของคนอื่นมองเห็นเท่าภูเขา โทษของเรามองไม่เห็นเท่าเส้นผม ตดคนอื่นเหม็นจนเต็มทน ตดของตนถึงเหม็นไม่เป็นไร อันนี้เป๋นกำสุภาษิต กำบ่าเก่า กำโบร่ำโบราณ บางคนก็มักง่ายล้ำไป ยู้ไปหื้อคนอื่นเหียหมด ขี้เยื่อในบ้านของตั๋ว เศษไม้เศษตอกของตั๋ว เอาไปจ้งไว้ต๋ามข้างถนนหนตาง ผ่อแล้วมันบ่งามต๋า ตึงเปิ้นตึงเฮา เฮายังบ่ต้องก๋าน คนอื่นไปต้องก๋านจาใด เปิ้นว่าคนเจื้อนี้อยู่ตี้ไหน ขวางบ้านขวางเมือง ขวางโลก หันแก่ตั๋ว หันแก่ได้เกินไป อันนี้ก็ผิดวัฒนธรรมประเพณีตวย ผิดศีลผิดธรรมตวย อันใดบ่ดีเอาไปหื้อเปิ้น บ่ว่าจะเป๋นป้อก๊านายขาย บ่ว่าจะเป๋นคนฮับจ้างฮับแจ้ง เยียะหื้อมันป๊นวันป๊นคืน บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ก่อนเมื่อตุ๊ลุงเป๋นละอ่อน คนตังบ้านใดบ่ฮู้ เถิงเวลาแบกข้าวบกคนอั้นคนอั้นขึ้นมาฮับจ้างบกสวน มันมีหลายอย่าง บกงุบ บกซุย เยียะ ก่อนแบบบกงุบ งุบนั่นก็ถูกหน้อย บกซุยนี่ก็คือซอยมันก็แปงหน้อย หมู่บกงุบ บกงุบนั่นน่ะ ว่าอะหยังใส่หยังอะ งุบงุบละไว้ ตึงบ่ใส่หยังออก ฮากไม้หยังก็บ่ใส่หยังออก งุบงุบงุบละว่าหั้น แบกข้าวบกขึ้นมาฮับจ้างแถมเตื้อง ใผบ่จ้างละคนอย่างอี้ คือไปหันแก่ตั๋วหันแก่ได้ เค็ดไม้กา ขวดกา อะหยังกา บ่เก็บขว้างหื้อเปิ้น งุบงุบงุบละว่าหั้น แบกข้าวบกขึ้นมาแถมปิง บ่มีใผจ้างละ หมู่นี้ จะเยียะก็เพราะเหตุว่าหันแก่ตั๋วล้ำไป ควรจะเยียะหื้อละเอียดพ่อง ก๊าขายก็เหมือนกั๋น เอาของบ่ดีไว้ตังปื้น เอาของดีไว้ตังบน ผ่อแล้วมันน่ากิ๋นน่าใจ๊ แถมเตื้องใผก็บ่ใค่ซื้อละ อันนี้นำมาเสนอหื้อปี้น้องตังหลายพยายามฝึกหัดดัดนิสัยตั๋วเก่า อันใดบ่ดีบ่ดีโยนหื้อเปิ้น อันใดดีๆ ตั๋วเอา ยู้หมาเน่าป๊นฝาย ยู้หมาต๋ายป๊นน้ำ อันนี้เป๋นกำบ่าเก่ากำโบราณเปิ้นว่า ผ่อโต้ษของอื่นเต้าดอย น้อยเดียวก็มีโต้ษเต้าดอย ซึ่งมันเป๋นปฏิกิริยาอย่างตี้เฮาฮู้กั๋นตึงวันเนี่ย โต้ษน้อยเดียว เอาไปเต้าดอย โต้ษของตั๋วเองนี่เปรอะปะเต๋อ ผ่อยังเส้นผมยังน้อยยังใหญ่ไปอยู่ โต้ษคนเฮามองไม่เห็นเท่าเส้นผม ตดคนอื่นนี่เหม็น ตดของตั๋วนี่บ่ว่าจาใด สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น กิ๋นข้าวก็แก๋งผักละอะ กิ๋นไปกิ๋นมาขอโต้ษเต๊อะ ป้อมันตดออก ลูกมันสาบเข้าใส่ ถ้าจะทนบ่ได้แก่ก็ ไอ้หมาไปตดวะ โอ้ ป้อมันก็เนี่ยจะได้ทำใจ๋เย็นไว้ โอ้ บ่าน้องก็บ่มีใผกิ๋นข้าวกับกั๋นนี่ก่ะ สองคน คันบ่ป้อตดก็น้องอะตด คันน้องบ่ตดก็ป้อตดอะก่ะ เนี่ย ป้อตดป้อมันแต๊ๆ โดนลูกมันด่า ไอ้หมาไปตดว่า ตดของตนนี่มุบมิบซุบซิบเหีย โบราณเปิ้นว่าตดสุยเปิ้นจัง ตดดังเปิ้นฮัก คนใดตดดังนี่ใค่หัวเป๋นหมู่ ตดสุยนี่เขาจังหัว มันเสียเปรียบนะ ไปสาบตดสุยนี่นะ เนี่ย ดีเน่อ ว่าบ่ถ้าโทรมาเตื้อเน่อ แล้วตุ๊ลุงจะนำเอากำมาเสนอแถมเป๋นธรรมะในตางพระพุทธศาสนานะ โต้ษของโลภะโทสะโมหะ ตุ๊ลุงไปอ่านหนังสือไปปะเข้าใส่ โอ้ โต้ษมันรุนแรง ว่าได้นำเอาโต้ษของโลภะมาเสนอ คือความโลภ หื้อปี้น้องตัง แล้วไปปะใส่อ่านผ่อแถมโทสะโมหะเหมือนจั่งเดียวกั๋นเฮา แล้วจะอู้ลืมแถมกำ แต่ว่าบ่ได้อู้ดีสักกำ เปิ้นฟั่งโทรมา บางรายเข้าใจ๋ว่าตี้โทรศัพท์มาหาตุ๊ลุงเนี่ย มีนายหน้า มีอะหยังก็ มีคนหมู่เดียวกั๋นเนี่ยโทรมาหา ความจริงบ่ใจ้เน่อ แจ้งต่อไฟใสต่อน้ำเนี่ย โทรไก๋แต๊ๆ นะ แถวน้ำเพิะพะเมืองลี้ปู๊น แถวแม่ออนปู๊น แถวลำปางปู๊น เกาะคาปู๊น เปิ้นโทรมาแต๊ๆ นะ บ่ใจ้นายหน้านายต๋าหยังอะ บ่เจื้อถ้าฟังเต๊อะ สำเนียงตึงเหมือนกั๋น โต้ษของโลภะนี้ตะวาได้เล่าหื้อปี้น้องตังหลายฟังว่า นึ่ง ก่อหื้อเกิดความพินาศ สอง ทำจิตหื้อกำเริบ สาม เป๋นภัยภายใน ในภายใน สี่ ทำหื้อบ่ฮู้จักประโยชน์ ไม่เห็นธรรม ห้า ทำหื้อมืดบอด แล้วไปอ่านผ่อโทสะโมหะอย่างเดียวกั๋น วันนี้จะนำมาเสนอแถมกำ เปื้อหื้อเฮาได้บรรเทาจากความโลภ ความโกรธ ความหลง หื้อได้เบาบางลงไป เปื้อบ่หื้อเดือดร้อนตึงตั๋วเอง ตึงครอบครัวและคนอื่น ความโลภนี้ก่อหื้อเกิดความพินาศ ความสูญเสีย ความล่มจม ดังตี้เฮาฮู้กั๋นทั่วๆ ไป จะเอาเหียคนเดียวก็ได้คนเดียว จึงเป๋นเหตุหื้อเกิดความพินาศล่มจม สงครามโลกครั้งตี้สอง ญี่ปุ่นกับพันธมิตรฮบกั๋น ญี่ปุ่นก็จะเอา พันธมิตรก็จะเอา เพราะว่าต่างคนต่างมีความโลภเหมือนกั๋น จะเอาแต่ละบ้านแต่เมืองมาเป๋นขี้ข้ากั๋น เพราะทรัพยากรในบ้านในเมืองมีนัก ญี่ปุ่นมาตังลุ่ม บุกบุ่นเอเชียบูรพา ต๋ามบ้านเจียงใหม่เฮาก็ได้ฮับ หลังวัดตุ๊ลุงนี่มีค่ายญี่ปุ่นอยู่ ญี่ปุ่นมาต๋ายกั๋นเป๋นระเนระนาด เพราะความพินาศนั่นเอง ยังบ่ปอเตื้อ 2 วัน 3 วันนี้ มีละอ่อนคนนึ่ง มาทำงานอยู่ตี้ศูนย์ฝึกงาน ศูนย์พัฒนาฝีมือแรงงานอยู่ตี้หลังวัดตุ๊ลุง ปรากฏว่าไปได้แฟนเป๋นฝรั่ง เป๋นญี่ปุ่นอีกอะ เป๋นญี่ปุ่นแล้วจะไปประเทศญี่ปุ่น ผีญี่ปุ่นมาเข้า อู้เป๋นภาษาญี่ปุ่น ลุบๆๆ ใผบ่ฮู้เรื่อง นิมนต์ตุ๊เจ้าญี่ปุ่นตี้อยู่ตวยอาตมาเนี่ย อยู่ตวยตุ๊ลุงเนี่ย ไปอู้ฮู้เรื่องกั๋นว่า อีน้อยนั้นบ่ฮู้ภาษาญี่ปุ่นนะ แต่ว่าผีญี่ปุ่นมาเข้า อู้ฮู้เรื่องกั๋น ลุบๆๆ ใค่ไปเมืองญี่ปุ่นไปบ่ได้ อันนี้เป๋นความจริงแค่ไหน ใผใค่ฮู้ไปถามตี้ศูนย์ฝีมือแรงงาน เนี่ย อยู่หลังวัดตุ๊ลุงเนี่ย เนี่ย ความพินาศ วันดีคืนดี พันธมิตรเอาปรมาณูมาระเบิดตี้ฮิโรชิมา ต๋ายไปกำเดียวเป๋นฮู้กี่หมื่นคนปู๊น อันนี้ก็คือความโลภ อยากได้บ้านได้เมือง ยกเป๋นตั๋วอย่าง บ่ต้องจาตินี้จาติหน้า โลภนักล้ำไปก็บ่ได้ก็มีนะ เกิดความเดือดร้อน มีวัดวัดนึ่ง ตุ๊ลุงก้า ตุ๊ป้อเปิ้นมาบวชแก่ เปิ้นหมั่นตี๋นหมั่นมือ ปลูกหั้นปลูกนี่ ใจ๋ใส่ดูแล ปลูกต้นบ่าต๋ากบ คนไทยว่าตะขบ คนเมืองเฮาว่าต้นบ่าต๋ากบ เอาไว้ตี้หน้ากุฏิหั้น วัดนั้นถ้าจะอยู่ใก้บ้านใก้จองก้า วันนึ่งตุ๊ลุงตุ๊ป้อได้ยินบนบ่าต๋ากบเซี่ยวเซี่ยวเซี่ยว ออกกุฏิมาผ่อเป๋นละอ่อน ขึ้นกิ๋นบ่าต๋ากบ ละอ่อนแม่ญิงแถมซ้ำ ฮ้องลงมา อีหนู ทำไมซน เดี๋ยวตะขบมันหัก แล้วก็ตกลงมาต๋ายห่า ลงมา ลงมา เอ๊ะ แล้วเอาสตางค์หื้อละอ่อน 50 บาท ละอ่อนแม่ญิงน่ะ เอาไป ไปซื้อกางเกงในมาใส่เสีย เอ๊ะ ละอ่อนแม่ญิงได้สตางค์ บ่าตะขบตะเคิบบ่เอาละ ได้สตางค์ไปอวดตุ๊แม่มัน โอ้ แม่มันก็ขี้โลภอย่างว่าเนี่ยนะ โลภะเกิดขึ้น เอ๊ะ ละอ่อนได้ 50 บาท ถ้าเป๋นคนใหญ่ต้อง 100 ป๋ายปู๊นนี่ ใค่ได้อย่างลูกสาวมัน วันพูกแม่มันไปขึ้นแถมแล้ว เศร้า เศร้า เศร้าอยู่บนบ่าต๋ากบ ตุ๊ลุงได้ยินก็ใส่ลงมาแถม โอ้ อะไรนี่ เมื่อวานลูกมัน วันนี้แม่มันอีก นี่หรอ เอาลงมา ลงมา แม่มันนึกว่าจะได้สัก 100 ป๋ายก้า แม่มันลงมา ตุ๊ลุงเอาสตางค์จ้งหื้อ 5 บาท เอาไป ไปซื้อกางเกงในมาใส่เสีย หมายจะได้นักเหรอลูกมัน เอาไปมาได้ 5 บาทเหียแต๊ เนี่ย เพราะความโลภเน่อ อันนี้อู้หื้อฟังมันม่วนอกม่วนใจ๋บ่ดาย อันนี้ก่อหื้อเกิดความพินาศ ไปโลภนักล้ำไป ไปกิ๋นกำไรนักล้ำไป เอามอกปอฮ้ายปอดีเนี่ย เอานักล้ำไปก็อย่างว่านั่นน่ะ มันเดือดร้อนคนอื่น บ่หันแก่คนอื่น อย่างตี้ตุ๊ลุงนำมาเสนอตะวา ไปงานตี้ไหนเปิ้นแจกของ เปิ้นแจกพระกา แจกเหรียญ แจกผ้ายันกา เอาอันเดียวบ่ปอ สองอัน สามอัน มันใค่เกินล้ำไป เกินล้ำไป เอาอันเดียวก็ปอแล้ว หันใจ๋คนอื่นพ่อง เปิ้นก็ใจ๋ เฮาก็ใจ๋ เรื่องนี้เฒ่าบ่ว่าไว้เหียก่อน มันเกิดขึ้นติ๊กๆ สอง ทำหื้อจิตหื้อกำเริบ ทำจิตหื้อกำเริบเสิบสาน ถ้าได้นึ่งแล้วยังบ่ปอ ปอสอง ปอสาม ปอสี่ ปอออกไม่ออก ปี้น้องตังหลายตี้อยู่บ้านนอกบ้านป้าง ลองไปสังเกตตะก่อนเต๊อะ แต่ก่อนนี้เฮาไปซ่อนนะ เฮามีข้องแก่นเดียวนั้นนะ บ่าเดี่ยวนี้มีข้องไปสองสามแก่นปู้น เฮาซ่อนเอากับป๋า ต๋อนปูเข้าแซะนี่เฮาเอาขว้างเหีย บ่าเดี่ยวนี้ข้องนึ่งใส่ป๋า ข้องนึ่งใส่ปู ข้องนึ่งใส่หอย เอาจ๋นหมดต้งหมดนา บ่หื้อใผได้กิ๋นโตยสักคน อันนี้คือความโลภ ทำจิตใจ๋หื้อกำเริบเสิบสาน แต่อี้ยังบ่ปอนะ เบื่อป๋าแถม ป๋าน้อยป๋าใหญ่ต๋ายตวยกั๋นหมดเนี่ย เป๋นก๋องเป๋นก๋อง บ่หื้อใผได้กิ๋นฮะ แถมซ้ำปอสอง อันนี้คือความโลภของคน คนแต่ก่อนเปิ้นเศรษฐกิจเพียงพอ ปออยู่ปอกิ๋น เอามอกปอฮ้ายปอดีเนี่ย ปอยเกินไป สาม เป๋นภัยภายในบ้าน ผัวก็โลภ เมียก็โลภ ต่างคนต่างหันแก่ตั๋วหันแก่ได้ ข้อตี้สี่ ทำหื้อบ่ฮู้จักประโยชน์ บ่มองหันธรรมะธัมโมแล้ว ข้อตี้ห้า ทำหื้อมืดบอดเหมือนกั๋นหมด โทสะก็เหมือนกั๋น คือความโกรธนี่ ความพินาศย่อมจะเกิดขึ้น ความวุ่นวายย่อมจะเกิดขึ้น ความโทสะนี่คือบันดลความโกรธ แต่ว่าบ่ได้อู้ดี วันนี้ได้อู้ดี เพราะว่าเปิ้นฟังกำตุ๊ลุง เปิ้นบ่โทรศัพท์มาถามเตื้อ ว่าวันนี้จะอู้เรื่องโทสะ คือความโกรธ อันนี้ก็ละอ่อนอายุ 3-4 ขวบ ฆ่าคนต๋ายโดยมีเจตนาอย่างร้ายแรง เพราะเหตุว่าบันดาลโทสะ คือป้อกับแม่นี่ฮักลูกบ่เต้ากั๋น ไปผ่อเต๊อะบ้านเฮาเมืองเฮา ฮักลูกน้อง ลูกฮูกลูกคนน้องเนี่ย ฮักอ้ายน้อย ฮักน้องนัก เวลาน้องเฝ้า อ้ายเฝ้าน้องอยู่ น้องไห้ ป้อก็จ้าง แม่ก็จ้าง ไปด่าอ้ายปู้น เตื้อมันผิดกับน้องแต๊ๆ อ้ายจะสั่งจะสอนพ่องก็บ่ได้ ป้อแม่จะเฆี่ยนจะตี๋อ้ายปู้น มีละอ่อนคู่นึ่งอย่างเงี้ย ป้อแม่เป๋นคนตี้บ่พิจารณาเหียก่อน บ่ใจ๊สติ ใผผิดใผถูก ก็น้องไห้ก็เฆี่ยนอ้าย น้องไห้ก็เฆี่ยนอ้าย ซื้อขนมมาแบ่งหื้ออ้ายหน้อยเดียว แบ่งหื้อน้องนัก ความโทสะก็เกิดขึ้นกับละอ่อน วันนึ่ง เอ๊ะ ก่อนเมื่อมีเฮาคนเดียวดูตั้งกิ๋น ป้อแม่ก็บ่ด่าเฮาสักเตื้อ บ่ล่ำเฆี่ยนเฮาสักเตื้อ ตั้งมีน้องเกิดขึ้นมาเนี่ย โดนด่าอยู่ติ๊กๆ เนี่ยจะใดนี่ มันละอ่อน 3-4 ขวบนี่มันฮู้เรื่องแล้ว วันนึ่งหันแม่มันนอนหลับ เอายาปิ๊ดอะ ยาหยังบ่ฮู้ ยาปิ๊ดก็แล้วกั๋นเต๊อะ ยาตี้เอาเหียแล้ว เอาไปทาหื้อแม่มัน ขอโต้ษเน่อ ฮัลโหล ไหว้สานะตุ๊ลุงเน่อ เออ น้องป๊อบตื่นแล้วกาหมู่ต้า ฮะ น้องป๊อบตื่นแล้วกาหมู่เนี่ย เออ ตื่นแล้ว เปิ้นบ่โทรมาเตื้อ อันน้องพิมพ์ตอบมาแล้วยังน้องป๊อบเน่อ เออ เออ ถ้าน้องพิมพ์นี่ยังบ่เฉลยเตื้อนะ เออ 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 แล้วก็น้องป๊อบตอบมาแล้วก็เฉลยมาเน่อ เอา ไหว้สาตุ๊ลุงเน่อ กำว่าใหญ่ก็ ไอ้หยังกา คลื่นอะไรแรงที่สุด เออ เออ น้องป๊อบ น้องพิมพ์ตอบมาแล้วนะ เออ เออ บ่ถูกเนาะ แต่บ่เฉลยเตื้อ เออ บ่เฉลยเตื้อ ถ้าใผถูกนี่จะมีของขวัญนะเน่อ เออ อั้นกา ครับ เออ มีรางวัลหื้อ ฮะ จะเอารางวัลไป เอารางวัล โอ้ มันหื้อก๋ำลังใจ๋ละอ่อนครับ แต่ว่าน้องพิมพ์ถูกบ่ถูกยังบ่ฮู้ แต่ยังรอน้องป๊อปก่อน ไหว้สาครับ ไปเอา ไปหื้อตี้ไหนอะ มาฝาก เอาตี้ตุ๊ลุงไงกะ เอาส่งไปตางตุ๊ลุงนั่นน่ะ ครับ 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 อู้ นี่เรื่องมาแล้วเต๊อะ เพราะบันดาลโทสะน่ะ เกิดความพินาศเกิดขึ้นในบ้าน ไอ้ตั๋วอ้ายมันก็เลยเอายาปิ๊ดน่ะ ยาปิ๊ดยากิ๋นแล้วต๋ายนี่นะ อันนี้แถมยังใค่เสนอหื้อปี้น้องตังหลายฟัง ตุ๊ลุงว่าเป๋นเรื่องตี้บ่ดีนะ ตี้หนังสือพิมพ์กา วิทยุกา โทรทัศน์ลงกา ดื่มยาพิษเนี่ย บอกยี่ห้อหมด ยายี่ห้อนั้นยี่ห้อนี้กิ๋นแล้วต๋ายอะ คนมันใค่ต๋าย มันบ่ฮู้หยังจะใดก็ไปซื้อยาต๋ามตี้บอกยี่ห้อเนี่ย มันบ่ดีใบ้บ่ดีบอด อันนี้ขอฝากไว้ตวยเน่อ สื่อมวลชนต่างๆ ยาพิษชนิดนึ่งก็พอแล้ว จะบ่ต้องไปว่าเป๋นยานั้นยานี้ อันนี้บอกส่วนผสมหื้อหมด มันใค่เกินนำไป คนตี้มันใค่ต๋ายมันก็มีอยู่ กับจี้ประกั๋นเนี่ย บ่ควรจะมาลงโทรทัศน์สักหน่อยอะ เอามีดไล่จี้คนได้ประกั๋นกา ปืนกาเอี้ย มันน่าจะเอาภาพนี่มาลงสักหน่อย อันนี้ตุ๊ลุงนำมาเสนอ อันนี้ก็อย่างเดียวกั๋นนะ เอายาปิ๊ดเข้าทา ทาตี้ลูกมันจั่ง น้องมันจั่งดูดนะ ทาของแม่มันนะ ใค่ว่าเต๊อะ งูเอาคนเดียวเนาะ ตี้น้องมันดูดนั่นน่ะ ทาแล้วหื้อน้องมันดูด หื้อน้องมันต๋าย มันจะเป๋นลูกคนเดียวของป้อของแม่ เอาปอทาเสร็จแล้ว พาเมื่อวันเมื่อค่ำ แม่มันนอนหลับเมื่อค่ำ แม่มันบ่ฮู้ วันนั้นถ้าอย่างยามหนาวก็แม่มันบ่อาบน้ำสักกำอะ ก็นอนตวยกั๋น ลุกมาเมื่อเจ๊า โอ้ เป๋นว่าป้อมันต๋ายไปเหียก่อน เนี่ย จะฆ่าน้องแต๊ๆ ป้อมันต๋ายไปเหียก่อน ต๋ายเพราะอะหยังก็ฮู้เอาคนเดียวเต๊อะ อันนี้คือความพินาศเกิดขึ้น เพราะโลภะโทสะ และแถมอันก็คือโมหะ คือความหลง ฮู้บ่แต๊ หลงใหลกับเปิ้น ก่อหื้อความพินาศ ทำใจ๋หื้อกำเริบ เป๋นภัยภายใน แล้วก็ทำบ่ฮู้จักประโยชน์ บ่หันธรรม ทำหื้อมืดบอดมืดมิด ตึงห้าข้อเนี่ย ตุ๊ลุงจะขอลืมแถมกำว่า ใผจดจ๋ำได้พ่อง โลภะโทสะโมหะ ตึงห้าข้อเนี่ย ใผจดจ๋ำได้ ลองตอบตุ๊ลุงมา หมู่เนี้ยมันเกิดขึ้นแล้ว มันจะทำหื้อเกิดความพินาศ เพราะฉะนั้นในทางพระพุทธศาสนา ธรรมะจึงก่อเกิดว่า โลภะก็ดี โทสะก็ดี โมหะก็ดี นี่เป๋นกิเลส กิเลสแปลว่าเครื่องเศร้าหมอง ทำไปแล้วหื้อเศร้าหื้อหมองหมด เพราะความโลภ ความโขด ความหลง หลงอยากใค่เป๋นใหญ่เป๋นโต โลภจะเอาเป๋นของเก่าเหียหมด บันดาลความโกรธขึ้นมา ในนี้เปิ้นว่าจะเยียะจะใด ถ้ามันโลภ มันโกรธขึ้นมา มันหลงขึ้นมา เปิ้นบอกว่าหื้อระงับด้วยสติกับปัญญา สตินี่ระลึกเหียก่อน ระลึกว่าเหตุผลต้นป๋ายมันเป๋นไปจะใด ตื้อเฮาบ่ฮู้สักหน่อย กำคนนี่มันแหม่ออกไปนักเข้านักเข้า เปิ้นว่าอย่างอี้ ก๋ามันไปกิ๋นหน่วยไม้มา แล้วเอาปากเจ็ดกับกิ่งไม้ บอกเขาว่าก๋าเจ็ดปาก ก๋าเจ็ดปาก เอาเข้าเข้าฟังบ่ตัน ปากั๋นล่นไปผ่อว่าก๋าเจ็ดปาก ก๋าตั๋วเดียวมีเจ็ดปาก ความเดียว ความจริงเปิ้นว่าเจ็ด เจ็ด เจ็ด เจ็ดปาก ปากมันบ่ทอบ เจ็ดมันก็เป๋นว่า เจ็ดมันก็ว่าเจ็ด เจ็ดแปลว่าเจ็ด อะหยังหมู่เนี่ย ก๋าเอาปากเจ็ดกับกิ่งไม้ เปิ้นว่าก๋าเจ็ด เจ็ดปาก เจ็ดปาก ฟังบ่ตันว่าก๋ามีเจ็ดปาก ล่นไปผ่อกั๋น เป๋นกระต่ายตื่นตูม เป๋นอะหยังหมู่นี้เป๋นต้น ได้นำเอาธรรมะ เอากำบ่าเก่ามาฝากฝังปี้น้องตังหลาย เตือนสติกั๋นเน่อ นึ่ง อย่าไปจิหมาเน่าป๊นฝาย อย่าไปจิหมาต๋ายป๊นน้ำ อันนี้ฝากไว้กับปี้น้องตังหลาย สอง โต้ษของความโลภ ความโขด ความหลง ความอิจฉาต๋าร้อนซึ่งกั๋นและกั๋น นึ่ง ทำหื้อเกิดความพินาศ สอง ทำจิตใจ๋หื้อกำเริบ สาม เป๋นภัยในภายใน สี่ ทำหื้อบ่ฮู้จักประโยชน์ ห้า ทำหื้อมืดบอด มืดบอดไป หลงใหลไป อย่างเวลาเนี้ยเรื่องก๋านบ้านก๋านเมือง ครอบครัวบ่ถูกกั๋น ลูกก็ว่าฝ่ายนึ่งดี แม่ก็ว่าฝ่ายนึ่งดี ป้อก็ว่าฝ่ายนึ่งดี เอาไปเอามาผิดหัวกั๋น เพราะความโมหะ คือหลงบ่ฮู้จริงว่าใผถูกใผผิดบ่ฮู้ เป๋นเรื่องของเปิ้น เก๊าเหง้ามีตี้เปิ้น แล้วเฮามาเถียงตี้บ้าน บ่าเดี่ยวนี้ ตุ๊ลุงจะได้ถามแล้วเน่อ ใผตอบได้หื้อตอบตุ๊ลุงมาเน่อ โทษของโลภะโทสะโมหะห้าข้อ มีอะหยังพ่อง แต่ว่าเปิ้นก็ตอบมาสองคนแล้ว ตุ๊ลุงยังบ่ปอใจ๋เตื้อ เพราะมีแหมหลายคนตี้ตอบบ่ได้ก็มี ตอบตุ๊ลุงมาเน่อ ฮัลโหล เจ้า นมัสการเจ้า มันเย็นน่ะ เจ้า เออ ข้อนึ่ง ก่อให้เกิดความพินาศอะเจ้า เออ ถูกต้องแล้ว ข้อสองนี่ทำให้จิตใจกำเริบเสบ เออ กำเริบเสบสาร เจ้า แล้วก็ข้อสามนี่เป็นภัยภายในบ้าน เออ ภัยภายในบ้าน เจ้า แล้วข้อสี่นี่ ทำหื้อบ่หันประโยชน์ บ่หันธรรม เออ แล้วก็ข้อห้านี่ทำหื้อมืดบอด เออ ถูกต้องแล้วเน่อ เจ้า ยินดีนักๆ เน่อ วันนี้ใค่ขวายไปหน่อย บ่ได้นี่สักกำ ได้ไหว้พระสักกำ เจ้า เดี๋ยวจะไหว้คนเดียวก่อนเจ้า ไหว้จ๋ำได้เนาะ เจ้า เออ แต่ว่าอันสำเนียงไปถามหา ว่าอันบ้านเย็นไปไหน บ่หันตอบตุ๊ลุงว่า เฮ้อ อ๋อ ค่ะเจ้า เออ สำเนียงอยู่ปู๊น อยู่อันนั้นหยังก็ สนามบิน อ๋อ ค่ะเจ้า เปิ้นว่าเสียงม่วนว่ะ เออ สุภาพดีเนาะ บ่ใจ้เจ้า เปิ้นอัน เพราะว่าเดี๋ยวมีคนโทรมานักนะ เออ เนาะ เปิดโอกาสให้คนตังอื่น พ่องเฮาอยู่ใก้นี่ อ่า เจ้า เปิ้นว่าอู้สุภาพ ไหว้สาพ่อง นมัสการพ่องเอกอะ เจ้า เออ ยินดีเน่อ เจ้า เออ เออ เจริญพร เจริญพร เอาละเน่อ ปี้น้องตังหลาย ใผสงสัยปัญหาอะหยังอะหยัง ลองถามตุ๊ลุงมาเน่อ แล้วก็ใค่อู้กับตุ๊ลุงก็โทรมาได้เน่อ 121 058 121 058 ฤดูแล้งเข้าถ้ำ ฤดูน้ำเที่ยวจร เก๊าผมเป็นมวยใหญ่ อะหยังอ้อ ยามแล้งได้เข้าถ้ำ ยามน้ำนี่แอ่วจรไปเลย เก๊าผมเป็นมวยใหญ่ เก๊าผมเป็นมวยใหญ่ อะหยังอ้อ ใผได้ตอบมาเน่อ ยามแล้งนี่อยู่ในถ้ำปู๊น ยามน้ำเที่ยวจร เก๊าผมเป็นมวยใหญ่ 121 058 ฮัลโหล นมัสการเจ้า เออ อัน ขอตอบว่าเป็นหอยไหม เออ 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 หอยเนาะ เจ้า เออ เก๊าผมยัง ถูกต้องนะเน่อ เจ้า กราบนมัสการเจ้า ตี้ไหนฮะ ลูกหลานตุ๊ลุงนะเจ้า เออ ลูกหลานตุ๊ลุง ตังปวด ตังดอยปะ ตี้มาตะวานะเจ้า เออ แต่เนาะ เจ้า เจ้า ตี้ เออ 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 สำเนียง เจ้า เออ เจริญพรเน่อ เป็นหอย ใผถามหา จะอู้หยังกับตุ๊ลุง อู้มาเน่อ เออ ยินดี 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 ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตุ๊ลุงเจ้า เออ อันตอนแรกตี้ตุ๊ลุงบอกว่าจะขอสัญญาสามข้อนั้นบ่ได้ยินนะเจ้า อันนี้สามข้อนั่นกะ เจ้า สัญญาณมันหายเจ้า นึ่ง เจ้า เวลาอู้ก่อน 6 โมงเกิ่ง บ่หื้อโทรมาหา เจ้า สอง อู้เรื่องก๋านบ้านก๋านเมือง เจ้า สาม ผัวผิดเมีย เมียผิดผัว จังแม่ผัว จังแม่เมีย อย่างหมู่เนี้ย เรื่องก๋านบ้านก๋านจองเนาะ อ๋อ มันบ่ใจ้เรื่องส่วนรวม เจ้า เออ มาถามตุ๊ลุงบ่ตอบ มีแต่เนาะ เจ้า สัญญาสามข้อบ่ได้ เจ้า สัญญาณ อันสัญญาณตี้นี่มันหายอะเจ้า ตะกี้ เออ เจ้า ตี้ไหนหั้น ไก๋ก่อ ดอยหล่อเนี่ยเจ้า เออ ดอยหล่อปู๊น เออ ตี้ว่านั่นเนาะ เจ้า เออ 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 วัดม่อนห้วยแก้วนะเจ้า เออ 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 ม่อนห้วยแก้ว เจ้า วันตี้ 15 นี่วัดม่อนห้วยแก้วเปิ้นจะมีตานฉลองนะเจ้า โอ้ เออ หา เจ้า วันตี้ 15 พูกฮือนี่ เจ้า ฉลองหยังฮะ ฉลองงานป้ายวัดกับห้องน้ำอะเจ้า เออ เนาะ เจ้า ก็หื้อปี้หื้อน้องไปร่วมเนาะ เจ้า อย่างอี้กะ อี้ห้ำ สัญญาอย่างอี้ บ่มีสัญญา เจ้า บอกบุญเนาะ เจ้า วันตี้ 15 เน่อ วัดม่อนห้วยแก้วเนาะ เจ้า เปิ้นทำบุญ ยินดีเน่อ เจ้า เจ้า นมัสการเจ้า เออ เออ เจริญพร บุญฮักษาเน่อ เจ้า เออ เอา เอา ใผจะโทรหยังโทรมาแถมเน่อ เรื่องตาน เรื่องบุญ เรื่องตานเนี่ย ใผจะโทรหยังก็บอกมา อะโหล อันนี้นมัสการเจ้า เออ ไก๋พ่องนี่ อัน มาจากสันทรายเจ้า เออ สันทราย เจ้า เจ้าจะขอถามตุ๊ลุงว่าตี้เปิ้นบวชเณรเนี่ย เปิ้นเอาอัน อะหยัง ผ้าอุ้ม เออ พ่องก็ว่าเอาดี พ่องก็ว่าบ่ดี มันเป๋นอย่างใดเจ้า โอ้ ผ้าอุ้มนี่นะ เจ้า มันเจ้นป้อเจ้นแม่เฮาแล้วเน่อ เจ้า แต่ก่อนเปิ้นบ่มีบัตร บ่มีการ์ดอย่างบ่าเดี่ยว เจ้า เปิ้นอุ้มผ้าไปบอกบุญต๋ามบ้านต๋ามจอง หื้อฮู้ว่าจะบวชลูกบวชเต้า เจ้า บ่าเดี่ยวนี้มีตึงสองอย่างเน่อ เจ้า ถ้าฮักษาวัฒนธรรมประเพณีก็ดี เจ้า ถ้าเฮาบ่มีเวลาจะไปอุ้มก็ดี เอาบัตรไปเจิญเปิ้น เจ้า แต่ก่อนมันบ่มีบัตรอย่างบ่าเดี่ยว เจ้า เออ เปิ้นอุ้มผ้าไปต๋ามบ้านต๋ามจอง เจ้า จะบวชลูกบวชเต้าเน่อ หื้อปี้หื้อน้องได้มาฮ่วมกิ๋นฮ่วมตาน เจ้า เออ เนี่ยกะ คนตางเหนือเฮาฮักกั๋นแปงกั๋นเป๋นอย่างอี้ลูก เวลามีกิ๋นมีตานน่ะบอกบุญหื้อกั๋นนะ เจ้า เออ พอคนตางใต้เปิ้นมาอยู่บ้านเฮานะ เจ้า อยู่แมะหั้นน่ะ บ่ฮู้จัก เจ้า เออ หน้าซื่อต๋าซื่อเหีย เพราะว่ากิ๋นตานบ่บอกบุญหื้อกั๋น เจ้า เออ ลองสังเกตก่อนเต๊อะ ถ้าจะมีบ่เอาก็ได้ก่ะเจ้า เออ ถ้าเฮามีการ์ดมีบัตรบ่เอาก็ได้ เจ้า เออ เออ ตึงสองอย่าง เจ้า ขอบคุณเจ้า เออ เจริญพรเน่อ เจ้า เจริญพร บุญฮักษาเน่อ เออ อย่างเอี้ย ตุ๊ลุงชอบ ตุ๊ลุงชอบแต๊ๆ เป๋นปัญหาตี้ต้องก๋านหื้อฮู้ ใค่ฮู้ ถามมาโทรมาอย่างเอี้ย ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ ถ้าตุ๊ลุงหื้อธรรมดีเจ้า ฮะ ถ้าตุ๊ลุงสอนดีเจ้า เนี่ย อยากจะถามตุ๊ลุงสักหน่อยเจ้า มันเข้าใจ๋ง่ายเนาะ เจ้า เข้าใจ๋ง่าย เออ เออ เทศน์ม่วนดีเจ้า เออ ยินดีเน่อ ตุ๊ลุงเหมือนป้อหนูขนาดเลย โอ้ อายุยืนแถมเป๋น 10 ปี๋ ป้อหนูเสียไปแล้ว หนูฟัง เออ หนูร้องไห้ เออ เหมือนกับอู้เหมือนป้อหนูขนาดนั้น เออ แต่ หนูอยากจะถามตุ๊ลุงหน่อยเจ้า เจ้า ได้ก่ะ ว่าเวลาไหว้พระแล้วหนู มา กู้เตื้อนี่จุดธูปเนาะ เออ เออ จุดธูป แล้วบางวันบ่ได้จุดนี่ พระก็จะฮู้กว่า จะฟังตางวิทยุเนาะตุ๊ลุงเนาะ เออ มันนี่นะ เจ้า เออ เออ ต๋อนนี้จะอธิบายเน่อ เจ้า เจ้า ขอบคุณเจ้าตุ๊ลุง ไหว้สาเจ้า เออ เออ หวัดดี ปู๋จานี่มันมีอยู่สองอย่าง นึ่ง อามิสปู๋จา ปู๋จาโดยสิ่งของ สอง ปฏิปัตติปู๋จา ปู๋จาโดยก๋านปฏิบัติต๋าม ก๋านจุดธูปจุดเตียนก็ดี ก๋านไหว้พระก็ดี ฮ้องกั๋นว่าอามิสปู๋จา ปู๋จาโดยอามิสคือสิ่งของ ตี้สำคัญตี้สุดนี้พระพุทธเจ้าต้องก๋านนี่คือปฏิปัตติปู๋จา คือปู๋จาโดยก๋านปฏิบัติต๋าม ปฏิบัติอยู่ในศีลกิ๋นในธรรม คือเหมือนบ้านเหมือนเมือง เหมือนเปิ้นเหมือนต้าน จะไปนอกฮีตนอกฮอย นอกศีลนอกธรรม อันนี้เฮาบ่จุดธูปก็ได้ เตื้อเฮาลืมไปบ่จุดก็ได้ ถ้าเฮาบ่ลืมเฮาจุดเหียก็ได้ ได้ตึงสองอย่าง แต่ก๋านปู๋จาโดยสิ่งของ ปู๋จาโดยจุดธูปจุดเตียน บางทีก็อันตรายนะ เมื่อเดือนแล้วนี่ตุ๊ลุงหมดโต๊ะหมู่ปู๋จาไปชุดนึ่ง ก็ยังว่าปู๋จาเตียนแล้วบ่ผ่อบ่กอยนะ เกือบไหม้กุฏิแถมละ อันเนี้ยมันก็หื้อโต้ษ ถ้าจะหื้อดีๆ แต๊ๆ ก็ปฏิบัติต๋ามเอาเน่อ ใผต้องก๋านก็หื้อปู๋จาอย่างอี้ ยินดีละ ตี้โทรศัพท์มาหาตุ๊ลุงเน่อ เอ้า ใผต้องก๋านหยังแถมก็โทรมาหาตุ๊ลุงเน่อ เออ โทรมาหา ฮัลโหล เจ้า ไหว้สาเจ้า เออ ป้อหนานเนาะ เจ้า เออ เออ ขอสนับสนุนตี้สันทราย ตี้สันทรายแหละ เจ้า สนับสนุนว่าใหญ่ โอ้ ก็ฮักษาฮีตษาฮอยไว้เต๊อะ เออ เออ แบบเบ้าโบราณเนาะครับ เออ แบบเบ้าโบราณ อุ้มผ้าอุ้มนั่นน่ะ เจ้า อุ้ม เออ เออ ผ้าอุ้มน่ะ ไปหื้อเปิ้น เออ เออ ก็เหมือนอี่ปี้ แต่อันจะได้บวชลูกเนี่ย เพราะว่า เออ อี่จะอุ้มต๊องมาก่อน เออ เออ เนาะ มาอุ้มต๊องมาหื้อก่อน อุ้มต๊องมาหื้อก่อน นั้นเปิ้นเปรียบเทียบไปเถิงว่าต๋อนตี้เฮามีต๊อง เออ แล้วก็เฮาออกมาแล้วก็ลูกเฮาก็ใหญ่ขึ้นมาละ เออ จะได้บวชเป๋นพระเป๋นสงฆ์ละ เออ เออ ถ้าเป๋นพระเป๋นสงฆ์แล้วก็เหมือนนึ่งกับพระสงฆ์อุ้มบาตรไป เออ อุ้มข้าว เออ เปิ้นบอกว่านั่นน่ะ เฮา เออ ฮักษาฮีตษาฮอยนี่ไปจัดดี เออ ดีก่ะ เออ เดี๋ยวต้องเอาแบบใหม่เนี่ย เออ ใผจะเอาก็บ่เป๋นหยัง เออ ได้ตึงสองอย่าง ได้ตึงสองอย่าง ตุ๊ลุงว่านะ เนาะ มันคือว่าเฮาฮักษาไว้ โอ้ เออ เฮาเยียะแล้วมันภูมิใจ๋น่ะ เออ ดีใจ๋เนาะ ภูมิใจ๋ ดีใจ๋ ดีใจ๋ อันนั้นเกิดเป๋นผลบุญ ผลกุศลขึ้น มันก็ทำหื้อเฮาเนี่ย มีปีติแล้วก็คนอื่นเปิ้นก็ ถ้าตี้เปิ้นเข้าใจ๋เปิ้นก็จะ โอ้ มันก็คือ เนี่ย แบบเก่าแบบหลังดีแต๊เนาะ เนี่ย คนเปิ้นก็จะสรรเสริญเยินยอขึ้นมาเนี่ย นั่นมันเป๋นสิ่งดีๆ นั่นน่ะ อี่ปี้นี่กึ๊ดได้จะดี กึ๊ดได้จะดีเนาะ ครับ เออ มันมาจากตังปุ้นน่ะ ตังเจียงตุงปุ้นน่ะ ครับ ตังเจียงตุงปุ้นมีอยู่พระอุ้มเดียวนะ อ๋อ แล้วเผื่อแผ่มาตังบ้านเฮาเดียว ครับ อันน่ะ ก็มีกั๋นนั่นเนี่ย แปดจังหวัดภาคเหนือเนี่ย เจ้า พระอุ้มเนี่ยนะ มีกิ๋นมีตานบอกกั๋น โอ้ ปอหลวงปอรามก็เอี้ย มีหัววัดก็มีจากตังเหนือเนี่ย เจ้า เออ เนี่ย ไปหันแล้วมันเปิง ใจ๋ เออ เปิงใจ๋นะ เปิงใจ๋ เฮาอยู่ตี้ไหนมันเป๋นปี้เป๋นน้องกั๋นอะ ครับ อย่างคนตังใต้เปิ้นมาอยู่บ้านเฮา ปิดประตู๋บ้านไง ว่าหยังกับใผสักคน เออ บ่หยังสักวันอะ ใผไปถามมาบ่ฮู้ อะไรทำไมล่ะ อะไรทำไมหมด เตื้ออยู่ไป 20 ปี๋ บ่ฮู้จักใผสักคน ของเฮานี่มันเป๋นปี้เป๋นน้องกั๋นหมดอะ โอ้ ลองไปถามโลด คนอยู่หางบ้าน เฮาถามหัวบ้าน มันยังฮู้ตี้หมดอะ มันฮู้ตี้หมดอะ เออ ลูกใผหลานใผฮู้หมดอะเนาะ เพราะว่ากิ๋นฮ่วมกั๋น ตานฮ่วมกั๋น เจ้า อุ้มพระอุ้มอย่างตี้เฮาว่าเนี่ยเนาะ เจ้า เจ้า เออ ดีแต๊นะเปิ้นน่ะ เออ แล้วอันละกะอี่แม่ถามมาบ่าเดี่ยวนี่ก็ว่าอันไหว้พระอัน โอ้ อันนั้นมันเล่นกับฟืนกับไฟตวยเหรอ เออ เออ แม่นเนาะ โอ้ ปฏิบัตินั้นจัดดีแล้ว อย่างตุ๊ลุงบอกไปเนี่ย เอาถูกต้องแต๊ๆ เออ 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 ส่วนมากผมบางครั้งนี่ถ้าหากเป๋นบ่าค่ำเป๋นหยังนี่บ่จุดธูปแล้วตุ๊ลุง เออ แม่นเนาะ เฮาก็ปฏิบัติเอา โอ้ บ่าเดี่ยวเปิ้นมีนั่นเน่อ เปิ้นน่ะเน่อ เจ้า ไฟฟ้าน่ะ อ๋อ เตียนไฟฟ้า โอ้ จัดดีอะ กดสวิตช์ปั๊บ ได้ตึงธูปตึงเตียนอะ เออ ปลอดภัยเนาะ ครับ น่ะ ปลอดภัยละ แล้วก็ ปิดสวิตช์นั่นน่ะ เออ กดสวิตช์แก หมดเนี่ยเนาะ อันนั้นน่ะ มันตึงเอาปฏิบัตินั่นเถอะ เออ ปฏิบัติเนี่ย สำคัญ ดีตี้สุดละ มันมีอยู่สองอย่าง แต่ก่อนนี่ อันพระฤาษีชีไพรเปิ้นอยู่ในป่าในดงมันเนาะ แม่นเนาะ บ่มีหยังนะ มีฟืนมีไฟหยังเนาะ มีฟืนมีไฟหยัง นั่นน่ะ นั่นน่ะ โอ้ ตุ๊ลุง ยิ่งเมินก็ยิ่งดีขึ้นไปติ๊กๆ นี่นะ แต่ก่อนนี่ตุ๊ลุงก็ เออ ก็กั๋วบ่ใค่มีคนเอิ้นคนถาม ผมกั๋วมีคนฟัง เออ แต่ตี้จริงเปิ้นฟังนึ่งแล้วเปิ้นก็ ต๋อนนั้นเปิ้นก็บ่กล้าโทรมาหา เออ แต่เดี๋ยวนี้นี่ โอ้ เฮาเปิดหื้อเปิ้นละ เออ กำนี้เขาก็ได้เปิดต๋ากว้างผ่อต๋าไก๋ขึ้นไปแถม โอ้ แต่ละคนก็ดีอกดีใจ๋ขึ้นมา ก็ตุ๊ลุงอนุญาตหื้อโทรมาหา เออ แต่จริงเนี่ยอยากหื้อโทรมาต๋อนเนี้ย ต๋อนตี้ว่า เออ 6 โมงเกิ่งแล้วเนี่ย เออ เออ เนาะ โอ้ เนี่ยมันเหมาะ แต่ว่าถ้าโทรมาตุ๊ลุงก็อดบ่ได้ อดบ่ได้ บ่ได้อยู่เลย กั๋น นะครับ อดบ่ได้ เออ เออ แต่มันมีแถมอย่างนึ่ง แต่วานี้ไปงานผู้สูงอายุ ตี้ไหนฮะ ได้ออกมาอันสถานีวิทยุพุทธศาสนาสักกำ เออ เออ นัดอันพี่น้องไว้ว่า เออ จะเอาเรื่องอันครูบาเจ้าศรีวิชัยมาอู้หื้อฟังเนาะ เออ เออ พิสมัยก็ใค่ฮู้ เออ ก็เลยบ่ได้อู้สักกำ ได้ออกมา เออ อันนั้นน่ะ ต่อไปปุ้นเปิ้นก็มีคนถามหลายคน เออ เปิ้นบ่อยากใค่หื้อคนตี้เอามาถามหาตุ๊ลุงเกี่ยวกับก๋านบ้านก๋านเมืองนัก เออ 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 บอกว่า โอ้ ตุ๊ลุงเปิ้นสอนธรรมะธัมโม เอาก๋านบ้านมาถามเปิ้น เปิ้นก็จะได้อธิบายแถม เออ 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 มันก็ฮู้ฟังแล้วบ่ม่วนใจ๋ปานนั้นนี่หรอก ขออันจ้วยอันบอกหื้อตุ๊ลุงหน่อย ขอห้ามเขาเหีย แม่นน่ะ บ่หื้อตุ๊ลุงได้ว่าก๋านบ้านก๋านเมือง เฮาบ่อู้ตวยก็บ่ดีเนาะ นะ เฮาบ่อู้ตวยก็บ่ดี จัดก้อมสินเปียงกั๋นก็บ่ดี อันนี้ก็ อันก็เลยขอบอกไปตังศรัทธาเฮาเนาะ เออ เออ บ่หื้ออู้ละ ก๋านบ้านก๋านเมืองกับตุ๊เจ้าอะ ถ้าจะอู้จะถามก็เขาว่า เออ เปิ้นก็เป๋นคนดี เออ ในเมื่อเปิ้นเป๋นคนดีก็เอาเฮาว่าคนเดียว แม่นเนาะ เออ เอาเฮาว่าเดียว เฮาจะเอาเปิ้น เฮาก็เอา เฮาบ่เอาก็เรื่องของเฮานั่นน่ะ มันต้องมาถามตุ๊เจ้าแถมละ เออ แม่น ตุ๊เจ้านึ่งอาจจะได้วันนี้ก็เป๋นวันดี วันพูกก็วันดีหมดละ เออ ตุ๊เจ้ามันเป๋นคนก๋าง เจ้า นั่นน่ะเนาะ ครับ บิณฑบาตได้ตึงคนน่ะ ตึงสัตรู ตึงมิตร เออ ได้หมดอะ ได้หมดอะ ได้หมดเนาะ เจ้า ก็เดี๋ยว เออ ละอ่อนเขาถามเนาะ เออ บุญฮักษา ครับ ไหว้สาเจ้า บุญฮักษาเน้อ เจ้า เออ เจริญพร เออ อู้กับป้อหนานก็จัดเมินเอาเฮ้ย ไป เอ้า ฮัลโหล ไหว้สาครับตุ๊ลุงครับ เออ เออ อันผมเคยถามมานิดหน่อยครับ ตี้กำโบราณตี้เปิ้นว่า เออ ถามมาเต๊อะ อันกิ๋นนอกเต้าไปก้อย กิ๋นน้อยๆ กิ๋นเต้าหัวแม่มือ ด้วยความหมายดีนะครับ โอ้ ยินดีเน้อ เอาหลังไมค์เนาะ โอ้ อู้ได้วิทยุเนาะ ครับ ฟังอุณวิทยุครับ เออ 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 ครับ ไหว้สาครับเปียครับ เออ เจริญพร เออ ลี้เหมือนกั๋น โอ้ จากเมืองลี้ปู้นก่อน จัดไก่เฮ้ย ใค่กิ๋นนักกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อยกิ๋นเต้าหัวไม้มือ เปิ้นว่ากิ๋นป๋ายก้อยนี่กิ๋นเตื้อน้อย เตื้อน้อย เตื้อน้อย เอาก๋ำไรน้อยๆ แล้วก็หันอกหันใจ๋คนซื้อกิ๋นซื้อใจ๊พ่อง กิ๋นเตื้อน้อย เตื้อน้อย แล้วก็ได้เยียะได้กิ๋นนัก กิ๋นเมิน กิ๋นเต้าหัวไม้มือนี่มันกิ๋นเตื้อเดียว สมมุติว่าเฮาซื้อมา 100 เอาก๋ำไร 50 บาทอย่างเงี้ย เออ มันเกินนำไป เอาหมอก 20 30 นี่กา เอาหมอก 10 บาทนี่กา ก็ยังแควนไว้ อันเนี้ยกิ๋นนักคือกิ๋นเต้าป๋ายก้อย กิ๋นเตื้อน้อย เตื้อน้อย เตื้อน้อย แม่นเอาสอยเอา กิ๋นเต้าหัวไม้มืออย่างผักเหือดเนี่ย เอามาเหียกำเดียว บ่ได้กิ๋นละ ต่อไปก็บ่ได้กิ๋นละ กว่ามันจะออกกิ่งออกผลมา ถ้าใค่หื้อดีแต๊ๆ ก็ริดเอาเตื้อน้อย เตื้อน้อย เตื้อน้อย เอาหยังแถมนักกะ จะนักกะ มันจะได้กิ๋นเมิน กิ๋นเมิน ยืมเงินเปิ้นเนี่ย แล้วก็เอาไปใซ้เปิ้นเหียเนี่ย เปิ้นเอาดอกเบี้ยก็หื้อเปิ้นเหีย อันนี้เอาของเปิ้นมา ตึงดอกตึงเบี้ย ตึงต้นตึงป๋าย บ่ส่งหื้อเปิ้นหยังสักอย่างเนี่ย กิ๋นเต้าหัวไม้มืออะ กิ๋นกำเดียวอะ และเงินก็เป๋นสื่อหื้อคนบ่ถูกบ่ลงกั๋น มีก๋านมีงานหยังก็บ่ไปมาหาสู่กั๋นแล้ว ไอ้อย่างหมู่เนี้ย เอานักหนาปะปัน มีจะนักลามไปเผียวัดเผียวาปู้นเน่อ ไปขอเมตต๋าผาลมกับศรัทธา เอานักลงไปอะ บ่เอาเตื้อน้อย เตื้อน้อย ศรัทธาเปิ้นก็บ่ชอบใจ๋ บ่ชอบขี้หน้า ก็เลยมาใก้มาก๋ายกั๋นซ้ำก็มี กิ๋นนักหื้อกิ๋นเต้าป๋ายก้อย กิ๋นน้อยกิ๋นเต้าหัวไม้มือ อันนี้ก็ฝากฝังปี้น้องตังหลายไว้ อย่าไปเอานักเกินไป อย่างเปิ้นเล่าหื้อฟัง บ่าวไปแอ่วหาสาว ไปปะใส่ผีขนครัวละ ขนครัวจากถ้ำนี้ไปถ้ำปู๊นก็จ้าง จ้าง ให้ออกจ้วยขนครัวก็บ่ หันครัวเปิ้นนักน่ะเนาะ ขนเข้า ขนเข้า เปิ้นเอาคำหื้อน้อย ก็ปอ เอาเข้า เอาเข้า เอาแถม เอาแถม อันเดียวผีโมดต๋าเข้าใส่ โมดต๋าเข้าใส่เป๋นผีหลอก โอ้ อันนี้บ่ใจ้คนนู่นนี่ จ้วยใบ้จ้วยบอด บ่ใจ้คน เป๋นผีนี่ เซาะโล่นหื้อหมด บ่ได้หยังสักอย่าง อันเนี้ย กิ๋นน้อย กิ๋นเต้าหัวไม้มือ หมายจะเอากำเดียว หันของเปิ้นนัก อย่างตี้เปิ้นลักเพชรซาอุนั่นน่ะ พอกก็ถูก ยังบ่ปอ เปิ้นยึดเอาเพชรคืนไปเหีย บ่ฮู้เตี้ยง กิ๋นเต้าหัวไม้มือดูนั่น มีแถมอยู่เน่อ ใผใค่โทรหยังก็โทรมาหาตุ๊ลุงเน่อ โทรมาเต๊อะ กำเดียวก็จะย้างละ 7 โมงแล้ว เออ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ น้องพิสมัย เจ้า บ้านดอนตัน เจ้า เออ คือว่าลูกเสีย มันตี 4 จะได้บ่ รอวิทยุมาแล้วนะ เออ เสียงน้องขึ้นจมูกได้ น้องเป๋นหวัดวันนี้ เออ น้องเป๋นหวัด เจ้า เออ วันนี้มีกำโบราณตี้ตุ๊ลุงเกยเสนอมาแล้ว เออ น้องเอามาแต่งเป๋นกลอนนิด เออ นั่นกา เจ้า โบราณว่าใหญ่ บทเดียวพอดี พอดีมันรู้สึกว่า มันมีความข้องใจ๋ เราเลยเอามาแต่งเป๋นกลอนเก็บเอาไว้ มือถือสาก ปากถือศีล ได้ยินว่า เป็นคนหน้าเนื้อใจเสือเชื่อไม่ได้ ต่อหน้าชมลับหลังชังช่างกระไร หนีให้ไกลอย่าอยู่ใกล้คนไม่ดี เออ เจ้า บทเดียว โอ้ เก่งแต๊ ปรบมือกั๋นเน่อ ปั๊บ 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 เออ เสียงมันหวีดหวีดเจ้าตุ๊ลุง ฮะ เสียงมันหวีด เออ ทั้งๆ ตี้บ่ได้ฟังตางวิทยุเลยนะ หน้าเนื้อใจ๋เสือเนาะ เจ้า มือถือสาก ปากถือศีล เจ้า ปากเป๋นธรรม ใจ๋ดำยังเหมือนหม้อ เจ้า อันเดียวกั๋นหมดอะเนาะ เออ ก็ต๋ามกำตุ๊ลุงมาแล้วเก็บเอาไว้ เจ้า เออ มันจะได้ ดีละ จ๋ำง่ายๆ หน่อย เออ ปากจะเป๋นธรรมปุ้น เจ้า ใจ๋ยังเหมือนหม้อ ดำกึ๊ด เจ้า เออ อัน มีเต้าเยียะเจ้า เออ ยินดีเน่อ เจ้า บุญฮักษาเน่อ เจ้า ดีเจ้า สนใจ๋ธรรมะธรรมโมนักๆ เต๊อะ มันตึงบ่เป๋นหยัง บ่เสียหาย ยินดีกับกู้คนกู้คน เอามาทำแล้ว สวัสดีครับ เออ โอ้ น้องอาม ครับ เออ ตอบขึ้นนักหนา ใจ้ค่ะ โทรมาหาตุ๊ลุงบ่ได้ค่ะ เออ อันกะ อันหยังก็ขึ้น ไอ้หยังแฮงกับเปิ้น เปิ้นถาม เออ คลื่นสึนามิครับ เออ นั่นกะ น้องพิมพ์ก็ตอบว่าคลื่นสึนามิ ครับ แล้วก็เจ้าของปัญหาเปิ้นบ่ จะเปิ้นบ่เต็มใจ๋เตื้อ เปิ้นอยากหื้อรางวัล ครับ บ่ใจ้เตื้อวะ เปิ้นยังบ่ฮู้เนาะ ครับ โทรมาอู้กับตุ๊อุ๊ยบ่ได้กะ ครับ เออ ว่าหายไปไหน ฟังอยู่ตึงวันเนาะ ครับ เออ มันต้องฟังอยู่ตึงวัน เออ บ่ได้โทรไปสักกำครับ วันนี้ตันได้ไหว้พระด้วยเหรอ บ่ได้ไหว้สักกำ เออ ลุกไหวไหมอะ ครับ เออ เป๋นหยังอะ ครับ ไหว้ในใจ๋เอาก็ได้ ครับ แต่คือ ฮะ น้องเอาข้อสอบมาทำ ตี้ว่าครูสั่งเป๋นปึก ทำเดิ็กไปหน่อย โอ้ เลยหลับลุกไหว ครับ เออ วันนี้ไปโฮงเฮียนอยู่เนาะ ครับ ครับ เอาข้อสอบมาทำ ครับ ยินดีนะลูกเนาะ ครับ เออ ปันใหญ่ปันสูงลูก ปัน ครับ เฮียน ครับ มีสติปัญญา ปัญญาเฉลียวฉลาด นี่ได้เป๋นเจ้าคนนายคน เออ เวลายังแถมน้อยเดียว ตังบ้านโฮ่ง ตังสันป่าตอง เอาไก๋พวกเน่อ ตังลำปางก็บ่ได้ยินเน่อ หนนี้นะ ฮัลโหล สวัสดีอาจ๋ารย์เจ้า เออ จักบ่ถามนะ ถ้าเฮาทำวัตรตี้บ้านนี่มันเป๋นหยังเนาะ โอ้ บ่เป๋นหยัง วันศีลเจ้าก็ทำตึงวันนั่นน่ะ เออ เออ วันแลงนะ วันธรรมดาเนาะ เจ้า แล้วก็จุดธูปจุดเทียนนี่ บ่ใค่จุด มันนั่นแหละ เจ้าก็ปู๋จากั๋นแน่ แล้วเฝ้าเตียนอย่างเตี้ยงนั่นน่ะ เออ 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 มันก็บ่เป๋นหยังเนาะ เป๋นหยัง เป๋นหยัง เออ เจ้าไปวัดบ่ได้ บ่ได้ เออ ไปบ่ได้ เออ ไปบ่ได้ มันมีละอ่อนไปส่งอะ เออ ถ้าละอ่อนไปส่งได้ กังมาจากไปเป๋นเตื้อ ไปยากมายากเนาะ เออ เออ เอาวัดอะกะ เอาบ้านอะกะเนาะ เอาบ้านน่ะ บ่เป๋นหยังเนาะ เออ ได้กะ มีหิ้งพระเจ้าก่อ มีเจ้า เออ มีหิ้งพระเจ้าดีกะ พระเจ้าก็มี ฮะ พระเจ้าก็มี ครูบาศรีวิชัย มีหมอจิตตน โอ้ ครูบาศรีวิชัย เจ้า โอ้ ดีแต๊ ดีแต๊ เออ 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 มีโต๊ะ มีห้องพระเนาะ เออ จะว่ามีก็บ่มี ก็มันเป๋น เออ เฮือนธรรมดาจ้ะ เฮือนธรรมดา เออ มันเป๋นธรรมดา เออ มีหิ้งพระเจ้า มีตี้ไหว้พระเจ้าเนาะ เออ ตี้ไหว้พระเจ้า 5 โมงป๋ายเจ้าก็สวดเหียอะ เออ ดีละ เออ สวดต๋ามวัด เมื่อก่อนเจ้าก็ไปนอนวัดนอนวาเนาะ โอ้ เออ เออ จ๋ำศีลภาวนา เออ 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 เดี๋ยวนี้มันก้าวแล้วก็ขาบ่ดี โอ้ ขาบ่ดี บ่เป๋นหยัง เออ ใค่ไปเต๊อะเนาะ ใค่ไปเต๊อะ ใจ๋นี่ก็วันศีลเมื่อเจ๊าใค่ไปใส่บาตรเนาะ เออ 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 มันมีหลอนวัด วัดก็ไก๋อะ ตุ๊เจ้าบ่มาบิณฑบาตวะ เออ บ่มา โอ้ บ่มา เออ มันบ่มีตุ๊เจ้าวัดกะเตื้อ โอ้ ตุ๊เจ้ามีวัด วัดมีตุ๊เจ้า เออ มีแต่เณร ภาษาเลี้ยนี่ก็เณรน่ะ มาอยู่ตี้ไหนมาอยู่กับบ่กึ๊นน่ะ วัดปะเดื่อ คือวัดไหน วัดปะเดื่อเจ้า ปะเดื่อสารภี ปะเดื่อสารภีน่ะ เออ ตี้ขัวพระพรหมน่ะกะ อ๋อ วัดใหญ่วัดหลวงเนาะ เออ วัดหลวงนี่กะ บ่ใค่มีตุ๊เจ้า ก็มีตุ๊เจ้านะ โอ้ กาดก็มีหน้าวัดนะจ๊ะ กาดก็มีหน้าวัดนะ เออ อาจ๋ารย์ก็บ่ใค่อย่างใด เมื่อเจ๊าวันศีลนะ มึงไปวัดไปอะ มึงไปหาใส่ขันเกี้ยวอะ เออ จะมาเต๊อะเฮ้ย เออ นะว่า เอาบ้านนี้คันดีให้อีหน่อ ใผทำใผได้เฮา เออ เออ อันตี้อันเจ้านั่งเก้าอี้นี่มันก็บ่เป๋นหยังเนาะ โอ้ บ่เป๋นหยัง เพราะ เออ มันนั่งพับเพียบยากอะ บางวัดเปิ้นจัดหื้อคนเฒ่าต่างหากลูก เออ เก้าอี้น่ะ เจ้า โอ้ โอ้ มันนั่งบ่ม่วน ไปม่วนจะไหน เจ้า เนี่ย ถ้าโทรถามว่า เออ เฮ้ย เฮาทำวัดบ้านนี้ได้เหรอ สวดบารมี สวดนี้เหรอ โอ้ สำดีกะ เจ้า ดี คุ้มบ้านคุ้มจอง คุ้มลูกคุ้มหลานเน่อ เจ้า ไหว้พระเจ้านะ ไหว้เจ้า ข้ามาถ้าบ่อันนี้ บ่จุดธูปจุดเทียนหยัง มันอยู่คนเดียวอะ เออ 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 บ่จุดอะ กั๋วไฟเนาะ เออ เออ กั๋ว ไฟตี้หมูฮักจังใผนะ เออ แม่นเนาะ เออ ฮักคนตี้ตั้งใจ๋เนาะ เออ จังคนตี้บ่ตั้งใจ๋ นะ เออ โอ้ ดีนะแม่เน่อ เจ้า อนุโมทนาตวย อย่าไปละไปขว้างเน่อ เจ้า เจ้า ตึงมาแล้วว่าถ้าไหว้พระธรรมดานี่ก็ไหว้ตึงวันนะ วันศีลนี่ได้เจ้าสวดอะ คุณป้อคุณแม่ตวย หื้อไหว้ตวย เจ้า เออ วันศีลนี่ได้เจ้าสวดนะ นั่นก็ไหว้ธรรมดาน่ะ เออ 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 บ่ล่ำจุดธูปจุดเทียนหยังหรอก เออ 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 กั๋วไฟอยู่คนเดียวอะ เออ อยู่คนเดียว เจ้า เออ อ่อนเขาก็ไปอยู่คนตี้คนตางเหีย เออ เนาะ ใหญ่มาตี้อันน่ะ เจ้า เหมือนไก่น่ะ เจ้า เอาเป๋นหยังเนาะ เป๋นหยัง เป๋นหยัง เออ เออ ยินดีเน่อ เจ้า เออ อยู่ป่าเดื่อ อนุโมทนาตวยเน่อ กู้คนกู้คน เออ ฮู้สึกว่าฮักตุ๊ลุง แปงตุ๊ลุงนักแก๊ โทรมาหา เอ้ย ปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน ฮิมาก้าขึ้น หื้อปากั๋นมีโจคมีลาภเน่อ เอากุญแก้วตังสามไปตั้งเปิ้ง ขอฮับกั๋นสายเนาะ เอา เอาอกเอาใจ๋กั๋น เสี้ยง 3 บาทละ ฮัลโหล ฮัลโหล นมัสก๋านเจ้า ไก๋ ตุ๊ลุง เจ้า เจ้า เออ แม่สาย โทรมาจากปู๊นน่ะ สมุทรปราการ โอ้ แจ้งว่า เสียหายไปไหน ฟังตึงวันนะเจ้า โทรบ่ตัน สมุทรปราการว่ะ เจ้า โอ้ ฟังตึงวันเหรอ เจ้า เออ ยินดี ยินดีเน่อ เจ้า ฟังตึงวัน คนเมืองเฮามีปู๊นนักเนาะ เจ้า อยู่สมุทรปราการนี่นะ ขนาดเจ้า เปิ้นไปเซาะว่าหากิ๋นนะเนาะ เจ้า บรรยากาศ เออ น้องอยู่ เออ เปิดฮ้านอยู่ในกาดนะเจ้า ในกาด เออ สมุทรปราการเจ้า เออ เปิดฮ้านเหรอ เจ้า บ้านเดิมอยู่พะเยาอ่ะ เจ้า บ้านเดิมอยู่พะเยาเจ้า เออ ตุ๊ลุง ตี้โทรมาหมดแล้วนะจ๊ะ เจ้า เออ เออ ตุ๊ลุงจ๋ำได้ ฟังตึงวันเน่อตุ๊ลุง เออ เจ้า ยินดีนะ กดบ่ตัน บอกหื้อเปื้อนหื้อฝูงเน่อ เจ้า จัดรายก๋านตวยนะ เออ จัดรายก๋านตวย เจ้า วิทยุชุมชน โอ้ ชุมชนเก่า เจ้า เออ ดี สมุทรปราการ เจ้า จัดเถิงเหนือนี่แหละเจ้า เออ เจ้า สาระตังเหนือของเฮานี่แหละ ปะฮับเอาอันตุ๊ลุงออกพ่องว่ะ เจ้า ปะฮับเอา ไปไหวอะ ฮะ ไปไหวกะเจ้า เอาไปแผ่ผายตังปู๊นน่ะ ตังเปิ้นฮับ เจ้า ก็นี่ก็จะจดปัญหาของตุ๊ลุงไง เออ ทางกู้เจ้ากู้เจ้าอะ เออ เจ้า ก็จะเอามาคลายปัญหา เออ พวกจัดรายก๋านตี้เปิ้นอยู่ เยียะก๋านอยู่เนาะ เออ ตางถิ่นเนี่ย เออ เจ้า เออ บางคนก็กึ๊ดเถิงบ้าน เออ กึ๊ดเถิงบ้าน บ้านเฮาสบายเน่อเดี๋ยวนะ เจ้า บ่มีหยังตางเหนือนี่นะ เจ้า ก็เป๋นปี้เป๋นน้อง แต่มาอยู่ต่างถิ่นจะดี มันบ่มีปี้มีน้องอะ เออ เออ บ้านติดกั๋นก็บ่ใจ้ปี้ใจ้น้องอะ เออ แม่นเนาะ เจ้า มันบ่ได้ อันนั้นก็แผ่กุศลหื้อกั๋นอย่างว่านั่นแหละ เจ้า มันเป๋นฮ่วมบุญฮ่วมตาน เออ อย่างแบบตุ๊ลุงว่าตะกี้น่ะ เออ เนาะ เจ้า เจ้า ฟังตึงวันเน่อตุ๊ลุง ยินดี ยินดีเน่อ เจ้า นมัสก๋าน เออ เจ้า บุญฮักษาเน่อ เจ้า เจ้า สวัสดีเจ้า เจริญพร ก็ประเดี๋ยวนี้ 7 โมงแล้วเน่อ สับยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อมีโจคมีลาภ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัม